ขอกราบสวัสดี FC ทุกท่านนะครับ ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้มีโอกาสมาที่บ้านพ่อสมหมายนะครับผม พ่อสมหมายเลขสูตรปลดหนี้นะครับผม ที่เป็นตำนานนะครับ อ้าว ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งเพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับ ตัวเลขทุกตัวมีโอกาสเข้าและมีโอกาสหลุดนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ ทางช่องก็เป็นเพียงแค่แนวทางนะครับผม เพื่อให้ FC มีโชคมีลาภเนาะ อ้าว เดี๋ยวเรามารับฟังแนวทางของพ่อสมหมายเลขสูตรปลดหนี้นะครับ ปลดหนี้ให้ลูกได้เป็นล้านเนาะ ว่างวดนี้เลขสูตรพ่อจะเข้าตัวไหน เป็นอีกหนึ่งแนวทางนะครับที่น่าสนใจนะครับ FC เดี๋ยวเรามารับชมรับฟังกันครับผม ครับพ่อ สวัสดีครับ สวัสดีค่ะ อยากมาได้แนวทางดีๆ จากพ่อเนาะค่ะ งวดนี้ ครับ คิดแม่นตัวใดครับ หลักใดพ่อว่าพ่อ หลักมาสาม วิ่ง เลขวิ่งได้บ่ค่ะ หลักสามเลขมัน หลักสาม 39 อันนี้เนี่ย ครับ นะครับ หลักสามนี่คือเลขวิ่งบ่พ่อ วิ่งสามเนาะ วิ่งสาม บัดนี้มันอิหยังก่อนกับหลักเก้าบ่ค่ะ เลขหลักมันนี่ มันเป็นหลักสาม 39 34 นี่ 39 34 สองตัวเท่านั้น อันนี้เป็นเลขสูตรบ่พ่อ ฮะ เออ ตัดออกมาแล้วอยู่นะ มันอยู่สองตัว สองตัว ตัดจังใดครับ มันถึงเป็นอย่างนี้นะครับผม 39 34 เนาะ เลขที่คุณพ่อมัก พ่อว่าวิ่งสามเนาะค่ะเนาะ พ่อฝันเกี่ยวบ่ ฝันดีบ่ เฮ้ย ฝันน่ะมันบ่แน่ดอก ฝัน ฝันมันบ่แน่ เฮาเฮ็ดสูตร สูตร เฮาเฮ็ดสูตรบ่ได้เนาะ แล้วลอง เลขสูตรนี่คือวิ่งสาม ลองให้พ่อเฮ็ดสูตรให้ดูหน่อย บ่เฮ็ดล่ะ บ่เฮ็ดบ่ เออ อ๋อ พ่อบ่เฮ็ด พ่อ แล้วพ่อไม่เฮ็ดให้ดูนะครับ ก็คือว่า อันนี้ เฮ็ดมามันก็ตัวนี้ล่ะ บ่ อ๋อ พ่อเฮ็ดแล้ว เฮ็ดมาแล้ว คุณ มันกัน มันสิเป็นจั่งใด ค่ะ พ่อดึงลอตเตอรี่ไว้แล้วบ่ โอ้ย ดึงไว้ใบหนึ่ง 39 39 มักเป็นพิเศษบ่พ่อ 39 ก็จั่งใดล่ะ มันก็ว่ามันมาจั่งซั่นนี่ มักอีหลีก็บ่มักดอก ว่างหั้นก็เลขมันก็ดังมา มันมาถืกเลขกัน เขาเจ้าก็เลยบ่ได้ พ่อได้ตัวใดงวดว่างหั้น คือว่าถืกเลขกัน ว่างหั้นได้เลข 15 17 มาซื้อบ่ได้ตัว โอ้ ก็ว่าอย่างนี้ก็ 17 กับกันบ่ 17 ซื้อ ขายให้บ่ บ่ 17 ก็บ่ขาย 15 ก็บ่ขาย 57 ขายบ่ บ่ขาย มันสิตด 551 517 มันก็บ่ให้ มัน สามตัวเลยตัวนี่ เออ มันถืกเลขดัง ตรงเลขดังเขาเนาะ ครับ ถืกเลขกัน ถืกเลขกัน ได้มาสามตัวเลยบ่พ่อ โอ้ ถืกเลขกันนะ ว่าหั้นมันบ่ได้ ครับ เขาก็ขาย ตอนนี้เลขสูตรนี่พ่อมั่นใจตัวใด 39 กับ 34 นี่ บ่พอกันนะบ่ เอาทั้งสองเลยบ่คะ เออ ย่างมันไปมันก็จะไป 37 ไปอยู่ 37 บ่ ถ้ามันออกแท้ โอ้ ถ้าแม่นตัวกันเนาะ มันบ่ ตัวกันคือ 37 บ่ครับพ่อ มันสิได้เพิ่มตัวกันเด้อ อ๋อ เอากันเขียนไว้นะ กัน กัน 37 ก็ตัวกันไว้ 37 กัน 37 โอ้ มีสามล้วนๆ เลย ยังไงวิ่งสามมั่นใจพ่อว่ามาสาม วิ่งสามล้วนเลย 39 34 ไม่มาสั่นละ 37 โอ้ย ครับ แล้วมันสิแม่นบ่ แม่นกัน แล้วถ้าเป็นสามตัวล่ะพ่อ สามตัว มีบ่ สามตัว สามตัวมันบ่มั่นใจปานใด สามตัว สามตัวไม่มั่นใจ มั่นใจแต่สองตัวนะพ่อเนาะ อันพ่อบอกได้บ่ค่ะ สามตัว กันไว้ สามตัวมันก็ 939 นั่นแหละ 939 939 อันนี้ก็คือ แนวทาง แนวทางของพ่อสมหมายเลขสูตร พ่อสมหมายเนาะค่ะเนาะ ไว้ตลาด งวดที่แล้วได้อันอิหยังก็ 517 บ่ แต่ว่าบ่ถืกเลขเนี่ย ถืกเลขเขาอันดังเขา ถืกเลขกัน หาบ่ได้ เพราะว่ามันบ่ได้ อันนี้คือสูตรที่เราทำมาใช่ไหมครับพ่อ เออ 517 เนี่ยนะครับ มันถืกเลขกันก็เฒ่าย้ายว่าอย่าเฝ้าซื้อ ใกล้สิออกก็ยังซื้อ โอ้ เขาก็บ่ขายให้เฮาดอก รอเลขกันก่อนเถอะ ครับ ไอ้ 39 กับ 34 นี่พ่อเริ่มซื้อแล้วแม่นบ่ ซื้อไว้ ดึงลอตเตอรี่แล้ว เออ ซื้อไว้ ไว้แล้ว ใบหนึ่ง ย่านไว้ก่อนเนาะค่ะเนาะ วิ่งสาม เออ ค่ะ ขอบคุณคุณพ่อหลายๆ เด้อค่ะ มันสิแม่นจังใด 939 คือเลขสามตัว อันนี้ซื้อง่ายเด้อ เลขสามตัว 939 สองตัวล่างนี่สิ ล่างก็ได้บนก็ได้เนาะพ่อเนาะ ล่างได้บนได้ 39 34 37 สามอย่างเดียวเนาะ วิ่งสาม สาม 39 34 37 สามตัวนี้คือ 939 ค่ะ มาเท่านี้ล่ะ ไอ้คนนี้ มาตัวนี้บ่เปลี่ยนแปลง ฟันธงแล้ว เออ คันเปลี่ยนแปลงก็โทรบอกเด้อค่ะ เลขไม่หลายตัวนะของพ่อเนาะ บ่หลาย บ่หลาย ครับ แต่วิ่งสามซื่อๆ ค่ะ ขอบคุณ อันนี้ของคุณพ่อหลายๆ อันนี้ของพ่อนะครับผม พ่อสมหมายเลขสูตรในตำนานนะครับ วิ่งสามนะ 39 34 กันก็คือ 37 สามตัวก็คือ 939 นะครับ งวดที่แล้วพ่อทำเลขสูตรออกมา 517 นะครับ แต่ว่าซื้อไม่ได้นะครับผม หยิบลอตเตอรี่ไม่ทันครับ อ๋อ อันนี้คือเป็นแนวทางของพ่อสมหมายนะครับ เดี๋ยวแอดมินก็จะวางภาพนิ่งไว้ที่ท้ายคลิปนะครับผม ขอขอบคุณ FC ทุกท่านนะครับ ที่ได้เข้ามารับชมรับฟังช่องโอปอพารวยนะครับ นี่นะครับ อันนี้ก็คือแนวทางของพ่อสมหมาย โปรดใช้วิจารณญาณในการรับชมนะครับ ทางช่องเป็นเพียงแค่แนวทางในการนำเสนอเท่านั้นนะครับผม ไม่สนับสนุนให้เล่นการพนันเนาะ ในแนวทางครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับ คลิปต่อไปเราจะไปต่อกันที่ไหน ทำต่อกันที่ไหน เดี๋ยว FC มารับชมและรับฟังช่องโอปอพารวยนะครับ สวัสดีครับ